আসসালামু আলাইকুম কটাই চাচা। ওয়ালাইকুম আসসালাম। ও চাচা, বালা আছইন নি আপনে? ওই বালা, তুই বালা নি? বালা বা। অইলে? অইলে কিতা রে? কুনতা কইতে চাইরে নি? গাউত আটতাম পারি না রে বা, মাইনষর কানাকানি। কেনে রে মনা, কিতা অইছে? অউ তো, এক মাতো। কটাই মিয়ার ফুয়া বিয়া করছে, তার থাকি বয়সে বড় এক বেটি। তে অইলো দুষর কিতা অইলো? বিয়া কিতা নাজাইজ অইগেছে নি? তার মন মজি গেছে, এরলাগি লইয়া আইছে বাগাইয়া। ও বা কটাই চাচা, কিন্তু আসলখান তো মনে অয় তুমি জানো না বা। হে? আসলখান আবার কুনখান? গিট্টু লাগাই দিরে নি? গিট্টু নায় বা, তুমার ফুয়ার বউ যে বিধবা, ইখান জানো নি? অউ কিতা কইলে রে হারামজাদার ফুয়া? এই, আমার ফুয়া তো এবো মরছে না রে, অইলে বিধবা অইলো কিলা বেটি? না বা, ই বেটির আরেক বিয়া অইয়া জামাই মরি গেছে, আর অউ বেটিরে তুমার ফুয়ায় বিয়া করছে। হাছাউ কইরে নি? কত পার্সেন্ট হাছা? অয় রে বা, খবর লইয়া দেখো, 100% হাছা। ইয়াল্লা, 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 ইয়াল্লা। ও গিট্টু রে, তে তো মনো কয় আমার ফুয়ায়ও জানে না রে। ডাকাতি, ডাকাতি অইগেছে। গিয়া জিকাও, তারে কিবা ধুকা দেওয়া অইছে। ওই, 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 জামাই খাউরি আমার ফুয়ার লগ লইলো কেনে? ও পুত রে। হায় রে, হায় ডাকাতি। আসসালামু আলাইকুম মন্তাজ আলী চাচা। ওয়ালাইকুম আসসালাম। কই যাইতে বেটা গিট্টু? কই আর যাইতাম রে বা? ও বা মন্তাজ আলী চাচা, গাউর মান ইজ্জত সব গেলো। কেনে বে, কিতা অইছে? ও বা, হুনছো না নি খবর? কিওর খবর? কটাই চাচার ফুয়া আফজলে নু কাম বাড়াইলিছে। কিতা করছে? হুনলাম বিয়া এখান করছে। ও বা, তার থাকি বয়সে বড় আর বিধবা বেটি বা, ইখান জানো নি? ইতা কিতা কস বেটা? তে তুমারে কিতা কই? হে? ই কিতা করলো বা? অত সুন্দর শিক্ষিত ফুয়া গুটা। ও বা মন্তাজ আলী চাচা, শয়তানে বেরিলেলে মাইনষে কততা করতো পারে রে বা। ইখান ঠিক কইছত, আমার তো বিশ্বাস অর না হুনিয়া। অয় রে বা চাচা, পয়লা আমারও বিশ্বাস অইছে না। আচ্ছা বাদ দে, ইতা মাতিয়া কিতা করতে? বদনাম। অয় বা, পরার মাত মাতিয়া কিতা করতায়? বাদে কইবো দুশমনি কররাম। ওই যা, আমি একটু মসজিদেদি যাইতাম। ওই, যাও চাচা। অবশ্য ইতা সবারে কওয়া ঠিক নায়। অউ সতর্ক করার লাগি দুই চাইরজনরে জানাইয়া রাখলাম। হালার হালা চুগলখুর, আমারেও তার লাখান বানাইলা। কিতা চিন্তা করো বা মন্তাজ আলী চাচা? না, কিচ্ছু নায়। তে আর আমি যাইগি। আচ্ছা, যাও। আবার ডাকাতি, ডাকাতি ইয়া বই গেছে। ও আফজল, আফজল, ও পুত রে। কিতা বা আব্বা? কিতা অইছে না ওখান কো। এই হারামজাদা, তোর বউ বুলে বিধবা? ইন্না লিল্লাহ, ও কিতা কও বা? আমি তো এখনো দুই পাওয়ে খাড়া। ও হারামজাদা রে, ইগুর বুলে আগে এক বিয়া অইছে, জামাই খাইয়া আইছে। এই হারামজাদি ফুড়ি, জামাই খাইয়া আইয়া আমার ফুয়ার লগ লইলে কেনে? আব্বা, আমি তো জানি শুনি বিয়া করছি। আমি জানি শুনি ফুয়ার বউ মানিয়া নিতাম নায়। এই হারামজাদা ফুয়া, জানি শুনি বুড়া বেটি বিয়া করলে কিলা? অউ চাইয়া দেখ চাইন, আরকবার মুখে দি চা, লাগে নু তোর মা লাখান। ছি আব্বা, ছি, ইতা তুমি কিতা মাতরায়? ঠিকউ কইরাম, আমি ই বউ মানি না, ফিরত দিয়া আয়। আব্বা, আমি তাইরে বিয়া করছি বা, কিনিয়া আনছি না। হ্যাঁ? তে বিদায় করি দে, বাবায় তোরে ধুমধাম করি বিয়া করাইবো, তোরেও খাইলিবো রে। আমার জাদু নষ্ট করতো আইছে। না আব্বা, মর্জিনা আছে, মর্জিনা থাকবো। যাও মর্জিনা, ঘরো যাও। এরে বা, খাড়া, খাড়া, কেনে ঘরো যাইতো? এরে, এই আমার কথা হুন। এই, এই জামাই খাউরি বেটি, আমার ফুয়ারে কিতা দি জাদু করছত? খাম সিন্দুর দিলাইছত, নায় নি? আব্বা। এই, এই জামাই খাউরি বেটির আব্বা নায়, কটাই মিয়া, কটাই মিয়া হুরুতা। দেখি, দেখি করে দেখিলে বাড়ি দিমু আর। ওরা হলুয়া, ইয়ার গিট্টি আটে না, আর বদনাম না, আর কিতা করতাম অখন। আরে রে, ও ঘুরি যাবো, ঘুরি যাবো। তোমারে বলার আরো কথা আছে, বলতে পারি না। কিতা বা আফজল, বালা আছো? বালা আছি গিট্টু ভাই। কিতা ব্যাপার, মন খারাপ না কিতা? না, এমনেউ। মন খারাপ অওয়ারও কথা। বিধবা বেটি বিয়া করিয়া আর কতখান বালা থাকবায়? গিট্টু ভাই, ইদিক থাকি আমি সুখী আছি রে বা। অইলে আব্বায় তো সাতাইলিরা। ও আফজল, কটাই চাচা আবার কিতা করলা? আব্বায় কিলা জানিলাইছইন আমি যে বিধবা বেটি বিয়া করছি? জানাইলে তো আমিও জানাইছি রে মগা। তাইন পাগল অইগেছইন, মর্জিনারে বুলে বিদায় করিতাম। পারলে দিলা। ই কিতা কও বা গিট্টু ভাই? এ আফজল, তুই অইলে শিক্ষিত ফুয়া, কত স্মার্ট, তোর লাগি কত বালা বালা ফুরিন এক পাওয়ে খাড়া। দরকার নাই ভাই, আমি মর্জিনারে বালা পাইয়াউ বিয়া করছি। কয়দিন গেলেগি ইতা বালা পাওয়া কই যাইবো টেরও পাইতে নায়। না ভাই, ইনশাআল্লাহ আমরা বালা থাকমু। তুমি আব্বারে পাইলে একটু বুঝাইয়া কইও। আমি বুঝাইতাম নি, বেড়া তো আমিও লাগাইয়া দিলাম। কিতা বা গিট্টু ভাই, কিতা চিন্তা করো? না, চিন্তা কররাম, কাজ তো তুই খারাপ করছস না। তে কটাই চাচা মানিয়া নিন না কেনে? অখানউ তো বা, পারলে তানরে একটু বুঝাইও। তে যাইগি অখন। আচ্ছা যা, আমি কটাই চাচারে পাইলে বুঝাইমুনে। যা। আচ্ছা ভাই। ময়না কই বেটি? ও ময়না। ময়না। কিতা বা আব্বা? ও বেটি, আফজলে বুলে বিধবা বেটি এগু বিয়া করিলিছে। আফজল ভাই বিয়া করিলিছইন? ইতা কিতা কও বা? কুন দিন? ও তো বেটি, আইজ বুলে 3 দিন অইযায়। আমার লগে বেইমানি করিলাইলো নি? ও বেটি, অত বালা শিক্ষিত ফুয়া, বয়সেও বুলে বেটি খুব বড়। তো আমি কিতা করতাম? ইতা আমারে হুনাইরায় কেনে? না বেটি, হুনিয়া খারাপ লাগলো, অউ তোরে কইলাম। আচ্ছা, যা ঘরো যা। তুমি ঘরো যাও আব্বা, আমি আইরাম। অখন কই যাস বেটি? আইরাম বা। আহ, কি ফুয়া গুতায় কি কাম করছে। হায় রে হায়। আসসালামু আলাইকুম কটাই চাচা। ওয়ালাইকুম আসসালাম। সালাম দিলে নি? কেনে? ওবা, সালাম আবার কেনে দেইন? ওই, কেনে দেইন? এমনু দেইন। দিলে নি তে? ওই, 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 দিছত। তে আমি আবার দিলাই। ওয়ালাইকুম আসসালাম। ওবা, তুমার মাথাত দুষ ধরিলিলো না কিতা? অইতো পারে রে বাবা, অউ জামাই খাউরি আমারে পাগল বানাইয়া রাখি দিছে। ওবা, আস্তা গাঁও বদনাম রটি গেছে, তুমার ফুয়া বুলিয়া কথা। ওই, ইখান তো হাছা। ও বেটা গিট্টু, ই যে ফেস খাইলাম, অখন কিতা করা যায়, আমারে একটা বুদ্ধি দে। ওবা চাচা, এক কাম করো, পারলে তুমার ফুয়া আফজলরে আরেকখান বিয়া করাইলাও। হ্যাঁ? লাভ অইবো নি বুঝোস? অইবো বা, নয়াটা পাইলিলে পুরানটার মায়া কমি যিবো। কথা কিন্তু মন্দ কইছত না। হেই, কইনা পাইমু কই? এগু কইনা আছে, মাতিয়া দেখতায় পারো। কার কথা কইরায় রে মনা? মন্তাজ বেটার ফুরি ময়না বা। দিত নায়, আরো হুনলে তে মারতেও পারে। ওবা, তুমার তো বন্ধু মানুষ, আমার মনে অয় কাম অইযিতো পারে। ওই, ওই, বন্ধু ঠিক আছে, অইলে হতিনর ঘরে জানি শুনি মন্তাজে তার ফুড়ি বিয়া দিবো নি? জীবনেও দিত নায়। হেই গুলাম, তে আমারে আঙ্গুল মারিয়া দিলে কেনে? কইলাম বা, ইচ্ছা করি কেউ দিত নায়, লাগিয়া থাকতে অইবো। কাঠলর আঠা লাখান নায় নি? ও তো বুঝিলাইছো। আচ্ছা, এক কাম কর, তুইও আয় আমার লগে, আটকি যাই যদি তে সাথ দিবে নে। আমারে ইতা বেজালো নিও না রে বা, এমনেও মানুষে কয় আমি গিট্টু দিলাই। আয় রে বা, কইতো নায়, আমি কটাই মিয়া তোর লগে আছি, সাবেক পুরানা গুন্ডা। এরে হুনো বা হালা, বালা মানষর লগে আটো যদি মানষে বালা কইবো। আও। আচ্ছা তে চলো। আমি কামো যাইতাম বা। ও, বুঝছি। রুজ বুয়াইলাইতে চাইরে আমার পিঠিত। 400 দিমু নে। ওবা, রুজ তো 600। আচ্ছা, ফুরাইয়া দিমু নে, আয়। আচ্ছা, আটো। আমার লগে আয়। এ বেইমান, অনো খাড়া চাই। ময়না? ময়না মারস কিতা? এই, তুই বুলে বিয়া করিলিছস? ময়না, আমার কথাখান হুনো। আগে ক হাছা না মিছা? অয়, হাছা। এই, তে আমার লগে প্রেম করছিলে কেনে? আসলে বিষয়টা অইছে। বিষয় আবার কিতা? তুই আসলে একটা বেইমান। আমার লগে প্রেম করিয়া বিধবা বিয়াতি বেটিরে বিয়া করলে কিলা? আমার কথা তো হুনতায়, তুমি তো খালি একলাউ চিল্লাইয়া যাইরায়। তোর কথা কিতা হুনতাম রে? তুই বেইমান, তুই আস্তা একটা শয়তান। তুমার যা ইচ্ছা কও ময়না, আমার একটা কথা তো হুনো। বউত হুনছি, আর না। আমি তোর উপরে মামলা করমু, জেলর ভাত খাওয়াইমু। তুই বিধবা বেটি লইয়া কিলা সংসার করস, আমিও দেখিয়া ছাড়মু। হায় রে দুনিয়া, মানুষ স্বার্থর লাগি কত নিচে নামতো পারে। কটাই ভাই, আখতা কিতা মনো করি? ওই, ও মাতাই, এরে হুনো, আমরা তো এক লগর বা হালা, নাম ধরি ডাকিলাও। না রে বা ভাই, এক লগে চললেও তুমি আমার বড় ভাই। ইখান যদি মানস, তে ভাইয়ে বড় বুক ভরা আশা লই আইছি, না করিস না। কও কটাই ভাই, আমার সাধ্য মতো চেষ্টা করমু। হুন মন্তাজ, আমার তো জানোস এক ফুয়া। জানি বা, হুনলাম বুলে বিধবা বেটি বিয়া করছে। অউখানও হাছা, বাকিখান গিট্টুয়ে করে। ওবা মন্তাজ চাচা, কটাই চাচা চাইরা বেটার ফুয়ার লাগি তুমার ফুরিগু। ইতা কিতা কও কটাই ভাই, তুমার ফুয়া তো বিয়াতি বা। ওই, ওই, এরে, জামাই খাউরি বেটি বিয়া করিলাইছে। আমি চাইরাম তুমার ফুড়ি অগু নিয়া অউ জামাই খাউরি বেটি অগুরে আউট করতাম। না বা কটাই ভাই, তুমি ইলা প্রস্তাব দিবায় করি আমি কল্পনাও করছি না। আব্বা, আমি রাজি বা, তুমি বিয়ার ব্যবস্থা করো। ইতা কিতা কস বেটি? ও মন্তাজ চাচা, তুমি আর না করিও না, কইন্যা তো রাজি। ফুড়ি যখন রাজি, তে আর কিতা করা? তবে কাবিন 10 লাখ লাগবো। হ্যাঁ? 10 লাখ? দিছি রে মুন্না, অইলে জামাই খাউরিরে আমার আউট করা লাগবো। মন্তাজ চাচা, কাইলউ কিন্তু বিয়া, আমরা কলে কলে দামান লই আইমু, তুমি কিন্তু কাজি রেডি করিয়া রাখিও। ওই, কথা কিন্তু ফাইনাল, তে আর উঠি যাই রে মন্তাজ। ও কটাই ভাই, অত সময় বইলা, তে একটু চা নাস্তা খাইয়া যাও। না রে মনা, কাইল তো ফুয়া লইয়া আইরাম, একবারে খাইমুনে। তুই মনে অয় কেনে যাইতে ছাত্তি লইয়া বই দিত। ও, আইও, এক লগে যাইমু। ও, যাই গি। আও, আও। মর্জিনা, কিতা অইছে? কান্দো কেনে? না গো, কান্দরাম না। মন খারাপ করিও না, দেখবায় সব ঠিক অইযিবো। আসলে আমি বড় হতভাগী, পুড়া কপাল লইয়া দুনিয়াইত আইছলাম। না মর্জিনা, কুনু মানুষরে আল্লায় হতভাগী আর পুড়া কপাল দিয়া পাঠাইন না। আল্লায় বান্দা বান্দিরে পরীক্ষা করইন। আর কত পরীক্ষা দিতাম আমি? কান্দিও না, কষ্টর বাদে আল্লায় সুখ রাখইন। দেখবায়নে, আমরা একদিন সুখী অইমু। আব্বায় তো বুঝতা আছলা না নি। বুঝবা, একদিন দেখিও, আমারে যতখান মায়া করইন, এর থাকি বেশি তুমারে মায়া করবা। এরে, আমারে কয়দিনর লাগি বাড়িত দিলাও না। আম্মার গেছে যুদি থাকি, তে একটু ভালা লাগবো। যাইবায় নে, অখন কাম নাই। আগে আব্বার মন জয় করা লাগবো। আর কিলা মন জয় করতাম? আমার আতর এক ফুটা পানি পর্যন্ত আব্বায় খাইন না। খাইবা, খাইবা। আইচ্ছা, অখন কত সময় অনো হুতি রও। না, না, অখন হুতার সময় নায়, হুতলে অইতো নায়। আখতা আব্বা আইবা, আইয়া চা খুঁজবা। আমি দিমুনে চা। এই আফজল, আফজল রে, এই আফজল, কই গেল বে হারামজাদা? ও ভাই, আয়। আচ্ছা, এই আফজল, কই বে? খাইলিছে, আমার ফুয়া খাইলিছে। আব্বা, আপনার চা। কিওর চা? আমি চা খাই না, আমার বংশর কুনুগুর মাঝে চা খাইছইন না। ই কিতা কইন আব্বা? দুই দিন আগে অত খাইলা। অউ দিন নু ছাড়ি দিছি, যেদিন হুনছি তুই জামাই খাইয়া আইছস, জামাই খাউরি বেটি। কই গেলে রে? কিতা? আমার ফুয়া খাইছত না কিতা? কিতা বা আব্বা? হ্যাঁ, কানেদি গেছে দেখা যায়। এক কাম করো, রেডি অইয়া আও ঘর থাকি, বাবার লগে যাইতায়। কই যাইতাম আব্বা? জাগাত গিয়া বলিব, এর আগে জানার কুনু চেষ্টা করিও না, বলিতে পারিব না, অক্ষম আছি। জাগাত গেলে গি আর কইয়া কিতা করতায় বা? বাজান তর্ক না, জাগাত গিয়া হুনবায় নে। যাও, আগে রেডি যাও গি যাও। অউ দেখউক্কা আপনারা, জামাই খাউরিরে জিকার নাদানর বাইচ্চায়। আব্বা। বাবারে, বাইরে গিয়া হুনমু, সময় কম। ও আব্বা, কই যাইতা তানরে লইয়া? দিন হরাইলে টের পাইবায় গো মাই, দুনিয়া কুনতালে চলের। ও আব্বা, চা ফুটান খাইলাউক্কা, ঠান্ডা অই যার। গরম করিয়া তুমিও খাইলাইও, আমার আর খাওয়ার দরকার নাই। চল বেটা, জামাই খাউরি বেটি। কটাই চাচা, রওয়ানা দিলাইছইন? ও, তুইও তো দেরি করলে। গোসল উসল করি হাজি-গুজি আইলাম বা। ও বাবা রে, আমি তো দেখি যে লাউ অউ কদু। কটাই চাচা, তুমার চউখ বালা না বা। আও, যাইগি। আব্বা, আমরা যাইতাম কই বা? আর গিট্টু ভাই কই যাইতা আমরার লগে? গেলে দেখবায় বাবা, আটো। আমি তো কুনতা বুঝরাম না, আব্বা। হায় রে হায়, আমি বুঝরাম রে পুত, তুমি আর বুঝার দরকার নাই, তুমি খালি আমার লগে আটো। কিন্তু আব্বা, আমি তো এখন ছুটো নায়, আগে কও আমারে লইয়া কই যাইতায়। তুই বাপর উপরেদি মুরব্বি অইগেলে নি? গিট্টু ভাই, আমরার মাতো তুমি নাক গলাও কেনে, বুঝলাম না। কারণ কটাই চাচারে আমি সম্মান করি। এই, তুই কিলা মাতলে বেটার লগে? জাগাত যাইগি তো বুঝিলাইবা, অনো তর্ক করিও না। কিতা বিষয়? আবো দেখি তারা কেউ আইন না। বারোয় দেখো বাবা, বাদে নি আবার শরম পাইমু। কটাইরে কিবা মার্ডার করিলায়। মন্তাজ আলী ঘরো নি রে? আছি বা কটাই ভাই, আইও ঘরো। এই। আইছইন তারা। আলহামদুলিল্লাহ। যে বেশে বউ পড়ি আইছি, তা তুমারে ভাঙ্গিয়া কওয়া যাইতো নায়, বুঝছো নি বিষয়টা? আব্বা, ইনো লইয়া আইলা কেনে? ও, ময়নার বিয়া। আগে কইতায় না নি? আগে কইলে কিতা অইলো অনে? গিফট কিচ্ছু আনলাম অনে বা, আমার বন্ধু বলে কথা। তুমার বন্ধুর লাগি তো অইলায় তুমি বড় গিফট, তুমার লগেউ ময়নার বিয়া। আব্বা, ও কিতা কও তুমি? আমি বিবাহিত। ইতা মাতিস না, তারা জানে বিধবা বেটি বিয়া করতে বয়সে বড়। তো কিতা অইলো? আমরার নবীজিও 25 বছর বয়সো 40 বছরর খাদিজারে বিয়া করছইন। ও বাবা রে, আমরার নবীজির দুয়াই দিলাইলা নি? দুয়াই যখন দিলাইছো, তে হুনো, আমরার নবীজি 11 খান বিয়া করছইন, আর আল্লায় চাইর খানর অনুমতি দিছইন। হ্যাঁ। আমার পক্ষে আর বিয়া করা সম্ভব নায়, আব্বা। ও পুত, সম্ভব নায় কইলে তো অইতো নায়। তুমি তুমার পছন্দে বিয়া করছো, আর ইখান অইলো গি আমার পছন্দ। না আব্বা, ই ভুল আমি করতাম নায়। তুমি না করলে তো অইতো নায় রে পুত। এরে হুনো ভাই, চাও আমার ভাই, তুমি যুদি ইখানো বিয়া না করো, তে বাবার মরা মুখ দেখবায়, ও কইলাম, হ্যাঁ। আব্বা। আফজল, কটাই চাচার কথা মানিলাও, নাইলে হাছাউ দুর্ঘটনা ঘটি যিবো। আমি বেটার ফারো দেখছি বিষর বোতল। কিন্তু আমি মর্জিনারে কিতা জবাব দিমু? না, না। ও বেটা, আর না করিও না, মা বাপর কথা রাখা লাগে। বিয়াই মন্তাজ আলী, হাজিরে ফোন লাগাও, বাক্কা দেরি অই গেল। অত সময় তো আওয়ার কথা। ও গিট্টু, তুরা আগুয়াইয়া দেখ না, বেটা আইরা নি। আচ্ছা, আচ্ছা, আমি দেখরাম। ইতার এক দোষ। হ্যালো, আম্মা নি গো, বালা আছো নি? অয়, আমিও বালা আছি। না, তাইন এখনো আমারে মানিয়া নিছইন না। অইলে তুমার দামান খুব বালা, তাইন আমারে খুব বেশি খিয়াল কররা। অয় গো আম্মা, ঠিকউ কইছো, যারে লইয়া জীবন কাটাইতাম, হে যুদি বালা অইযায়, তে বাকি সব কষ্ট সইজ্য করা যায়। আইচ্ছা গো আম্মা, তে আমরার লাগি দোয়া করিও। অয়, অয়, আমি দেখি আব্বার মনটা জয় করতাম পারি নি। তে আর বালা থাকো আম্মা, অখন রাখি দেই। ওই গো জামাই খাউরি, আও দেখো আইয়া, আসো নি। দেখো কারে লইয়া আইছি। হ্যাঁ। ই কে? ইয়ে মানে? তুমার হতির বেটি, আমার পছন্দে আমার ফুয়ারে বিয়া করাইছি। হাছা নি গো? ইয়ে, এছাড়া কুনু উপায় আছিল না। আলহামদুলিল্লাহ, আমি খুশি আছি। আমার জামাই যুদি খুশি থাকইন, আমার কুনু আপত্তি নাই। আপত্তি? এরে হুনো, কটাই মিয়ার কামর উপরে এখন পর্যন্ত কুনু বেটায় আপত্তি দিতা পারছইন না। অনেক কাম করো, ঘর খালি করো। আমি যাইতাম গি নি গো? হ্যাঁ? গেলে কি আমরা খুশি অইমু? না মর্জিনা, তুমি যাইবায় না। আইচ্ছা। কয়দিন থাকবে? থুড়া সবর কর। যাও বেটা, নয়া বৌমারে লইয়া ঘরো যাও। আও গো বইন, তুমারে ঘর দেখাইয়া দেই। দিকে হরো, বাড়িত যখন আইছি, নিজর ঘর তুকাইয়া বার করমু। আও। হ্যাঁ। ওলা বৌমা তো অইতো। কিতা মনো করলায় গো জামাই খাউরি? আব্বা, আপনে যেখান বালা মনো করছইন, অখানউ করছইন। আমি আর কিতা মনো করমু? হ্যাঁ? কিতা অইলো? জুতা মারি দিল না কিতা? ও বেটা গিট্টু, খাড়াও চাইন নু। কিতা বা মন্তাজ চাচা? কিতা অইছে? ও বেটা, আইও আমার লগে, আমার ফুরিগুর খবরটা লইয়া আই। ওবা, আমি নু কামো যাইতাম। যাইবে নে, মাত্র 1 ঘন্টা লাগবো। 1 মিনিট লেট অইলে পুরা দিন মাটি, 600 টেকা গচ্চা। তে যাগি রে বাবা, কই যাইতে, তোর লস করি লাভ নাই। ওবা, লুজ গছিয়া নিলেও তো অই যায়। ও মন্তাজ আলী চাচা, খাড়াও তে। কিতা বেটা, কুনতা কইতে নি? কটাই চাচার লগে ইলা কুনুখানো গেলে তাইন এক বিবেচনা করইন। কি জাত বিবেচনা? অউ তো, রুজ দিলাইতা আর কি, 600 টেকা। আমি অত পয়সাওয়ালা নায় রে বাবা, লাগতো নায়, তুই তোর কামো যাগি। আমি গেলাম। উবাও তে, ওবা, তুমি 200 কম দিলাইও, গরিব মানুষ, অত টেকা দিবায় কিলা? না রে বাবা, তোরে কওয়াটাউ আমার ভুল অইগেছে। এক কাম কর, তোর দেরি অই যার রে বা, তুই কামো যাগি। আচ্ছা যাও, তুমি আমারে মায়া করো, এরলাগি আরো 200 টেকা বাদ, 200 টেকা। ইয়া আল্লাহ, আমার জীবনেও 200 টেকা রুজ পড়ছে না। ও বাবা রে, আমি তোর গেছে জুরাত করি মাফ চাইরাম, তোর পাও ধরলাম, তুই তোর কামখানো যাগি। আচ্ছা যাও, ময়নার বায় চাইয়া আরো 100 টেকা বাদ দিলাইলাম, 100 টেকা রুজ দিবায়। যতউ কও, ময়নারে দেখাত যাইতাম। ও বাবা পুত রে, আমি আমার ফুরির বাড়ি যাইরাম না, আমার আরক কাম মনো অইগেছে, আমি যাইরাম। দেখলায়, 100 টেকা দিলে তো লক্ষ্যানো গেলাম গেলে। ও মন্তাজ আলী চাচা, ও মন্তাজ আলী চাচা, দূর হলা। গুলামর গুলাম, উঙ্গা লাটার লাটা, লগ ছাড়ের না। বৌমা ঘরো নি বেটি? ও বৌমা, বৌমা। কুনু দরকার নি আব্বা? না, জামাই খাউরি বেটিন্তর আমার কুনু দরকার নাই। আমি আমার বৌমারে ডাকরাম। ও বৌমা, কিতা বা আব্বা, ডাকছো নি? তোরে নায় বেটা, আমি আমার বৌমারে কইরাম। ও বেটি, দুশমনরে কুনু সময় আপন করিয়া নিও না। এরে হুনো, হাফরে যতউ দুধ খাওয়াও, কামড় মারবউ। ও আব্বা, ইতা কিতা মাতো বা? তোরে কুন্তা কইরাম নি হারামজাদার ফুয়া, আমি আমার বৌমারে কইরাম। এরে, ও বেটি, আশপাশ জামাই খাউরি বেটিন পাইবায় গো মাই, খুব সাবধানে থাকবায়, নাইলে তুমারেও খাইলিবো। আব্বা, আপনে আমারে জ্ঞান দেওয়া লাগতো না। কারে কিলা চালানি লাগবো আমার বালা করি জানা আছে। হ্যাঁ, অতদিনে আমার মনর মতো এগু বৌমা পাইলাম। কিতা গো জামাই খাউরি, হ্যাঁ? আব্বা, তুমি কিন্তু বাড়াবাড়ি করিলাইরায়। ও হেনরি, এরে কাম করিও, শেষ কথাখান বাবার রাখি দিও রে পুত, ঘরখান মানষে ভরি গেছে। আব্বা, ইতা মাত না মাতিয়া যাউক্কা চাইন, বাজার থাকি আউক্কা গিয়া। মানষরে কিছু রান্দা বাড়ার কাম কাজ দেই। হ্যাঁ? আমি বাজার করতাম নি বেটি, ইতা কিতা মাতো? তুমি করতায় না তো তুমার কুন বাপে করতো বা? হ্যাঁ?